މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރަމުންދާ ރަށްތަކުގެ ތެރެއިން 2500އެއްހާ މީހުން ދިރިއުޅޭ ޝަވިޔަނި މިލަންދޫއަކީ މީގެ ތެރެއިން އެއް ރަށް. ފާއިތުވި އަހަރުތަކުގަ އިޤްތިޞާދީ ގޮތުން ރަށަށް ކުރިއެރުންތަކެއް ލިބިގެން ދިޔަ ނަމަވެސް، ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް އުމްރާނީ ގޮތުން ރަށް އޮތީ ފަހަތުގަކަން އެރަށުގެ ރައްޔިތުން ބުނޭ. މިލަންދޫއަށް ދިމާވެފައިވާ އުމްރާނީ އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ ރަށުގެ ރައްޔިތުން އަބަދުވެސް ފާހަގަކުރަނީ ރަށުގެ މަގުތަކުގެ ހާލަތު ދަށްވުން. ރައްޔިތުންގެ މި ކަންބޮޑުވުމަށް ހައްލެއް ހޯދާދިނުމަށް މިލަންދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމުގެ މަސައްކަތް ސަރުކާރުން އާރްޑީސީއާ ހަވާލުކުރެއްވީ 2021 ވަނަ އަހަރުގެ މާޗް މަހުގެ 12 ވަނަ ދުވަހު. މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް އެކުންފުނިން ފެށީ 2021 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 13 ވަނަ ދުވަހު. ޕީއެސްއެމް ނިއުސްއާ ވާހަކަ ދައްކަމުން މިލަންދޫ ކައުންސިލްގެ މެމްބަރު އަޙްމަދު ޝިޔާމް ވިދާޅުވީ، މަގުތަކުގަ ފެންބޮޑުވުމަކީ ރައްޔިތުންގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުން ކަމަށް. އަދި މިލަންދޫއަކީ އެކި ބޭނުންތަކަށް ގިނަ އަދަދެއްގެ ބަޔަކު އަރާ ފައިބާ ރަށަކަށް ވުމުން، އެ ފަރާތްތަކުން ވެސް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ މަގުތަކުގަ އަޑިގުޑަން ހުރުމާ މަގުތަކުގަ ފެންބޮޑުވުމުގެ މައްސަލަކަން އޭނާ ފާހަގަކުރެއްވި. ޝިޔާމް ވިދާޅުވީ، ރަށުގެ މަގުތައް ތަރައްގީކުރަން ފެށުމަކީ ރަށުގެ ކުރިއެރުމާ އިޤްތިޞާދަށް ކުރެވޭ މުހިއްމު އަދި އެހާމެ ބޭނުންތެރި މަސައްކަތެއް ކަމަށް. މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވިގެން ދިޔުމާއެކު، މަގުތަކުގަ ފެންބޮޑުވުމާ ހެދިފަވާ އަޑިގުޑަންތަކުގެ މައްސަލަ ހައްލުވެ، ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ލިބިގެންދާނެ ކަމަށް ޝިޔާމް ވިދާޅުވި. އަދި މިއީ ރަށުގެ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަވާ މަޝްރޫޢެއް ކަމަށާ، މަޝްރޫޢު ނިމި މަގުތައް ބޭނުންކުރެވޭނެ ދުވަހަކަށް ރައްޔިތުން ކެތްމަދުވެފާ ތިބި ކަމަށް އޭނާ ވިދާޅުވި. މިލަންދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ ދަށުން އެރަށުގެ އަށް މަގެއްގަ ތާރުއަޅާ ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމަށް ވަނީ ހަމަޖެހިފަ. މި މަޝްރޫޢުގެ ދަށުން މިހާރު ކުރަމުންދަނީ ރަށުގެ ހުރަވީ މަގާ ޤާޒީ މަގުގަ ޕޭވިންގ މަސައްކަތް ކަމަށް މަޝްރޫޢުގެ ކޮންޓްރެކްޓާ އާރްޑީސީން ބުނޭ. އަދި ރަށު ކަލާފާނު ހިނގުމުގަ ކީވޯލްގެ މަސައްކަތާ ރޯޝަނީ މަގާ ޤާޒީ މަގުގަ ފެން ހިންދާ ނިޒާމްގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް ވެސް އެކުންފުނިން ބުނޭ. މިއީ ދައުލަތުގެ ބަޖެޓުން 157.4 މިލިއަން ރުފިޔާ ހަރަދު ކުރައްވާގެން ހިންގަވާ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ދަށުން މިލަންދޫގަ ޖުމްލަ 7.15 ކިލޯމީޓަރުގެ މަގު ތަރައްގީ ކުރެވިގެންދާނެ. މި މަސައްކަތް ކުރުމަށް އާރްޑީސީއާ ހަވާލުކޮށްފަވަނީ 520 ދުވަހުގެ ތެރޭގަ މަސައްކަތް ނިންމާ ގޮތަށް.